다음 영상에서 만나요! 이건 안에서 더 맛있어 뼈에 먹어서 먹어야 베리로 먹어야지 뼈에 먹어야지 새우가 정말 맛있어요 거짓말은 달콤하고 달콤하고 달콤해요 새우가 정말 맛있어요 새우가 정말 달콤하고 달콤하고 맛있어요 새우가 더 잘 어울려요 날씨가 정말 달콤해요 날씨는 전혀 달콤하고 달콤해요 꽤 잘 어울려요 초콜릿은 아주 달콤해요 매콤하고 짭쨸리도 맛있어요 고소해요 이은지 쌀떡 잘 어울려요 해치욕 갈비 해치욕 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 너무 바삭해요 맥주의 안내면 질겨요 오리오오오 찹쌀떡 당면 찹쌀떡 참기름 참기름 이렇게 잘 먹었을 때 참기름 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 배가 너무 좋아해요 전에는 매콤한 식사에 면이 있어요 한입은 매콤한 맛이에요 오늘은 매콤한 식사에서 면을 즐기고 싶어요 면이 더 맛있네요 면이 더 맛있어서 먹으면 더 맛있네요 면은 먹었나요? 젤리 치킨 치킨 쫄깃쫄깃 오징어 저는 한입 먹고 싶은 점이 더 맛있었어요 너무 맛있네요 너무 맛있네요 일단 먹으면 더 맛있어서 먹으면 더 맛있어 너무 맛있어요 완전 쫄깃쫄깃 쪼쪼 설탕가루 초콜릿 시청해주셔서 감사합니다. 구독! 좋아요! 좋아요! 다음 영상에서 만나요.